안녕하십니까. 네, 아침이 밝았습니다. 어제는 술을 많이 먹어서 자신감 있게 했는데 오늘 술 깨니까 또 떨리는데 와서 할 것도 없고 해서 여러분에게 또 하나 새로 산 거 리뷰 하나 해드리려고 또 찍었습니다. 와이프가 그만하라고 하면서 자고 있어서 제가 아침에 일찍 일어나서 하고 있습니다. 이거는 번독 캐리 파이어우드 캐리 스탠드. 그냥 장작을 놓는 거죠. 그래서 어제 제가 장작을 여기 올려놓고 싶어서 20kg 장작 쿠팡에 사가지고 며칠 동안 이렇게 들고 다녔는데 어제도 결국 불을 피우지 못했어요. 비가 많이 와서. 일단은 제가 요걸 한번 보여드릴게요. 이게 번독이 제가 이게 있고 요번에 요것도 있어요. 이거 쉘프인가? 사이즈 번독 건데 이 번독 제품과 번독 제품 아닌 차이가, 번독은 여기서 이렇게 잘리는데 국산의 가품이라고 해야 될지 뭔지 모르겠지만 그건 여기 연결이 돼 있더라고요. 근데 이 번독 자체가 일본 건데 품질은 영 아니에요. 품질 마감 처리나 이런 건 굉장히 떨어져요. 이게 싸서 그런가? 아무튼 뭐 그래요. 그래서 일단 지금 보시면 이렇게 묵직합니다. 아마 나무 장작을 놔야 돼서 좀 무겁게 만든 것 같아요. 그래서 이걸 내가 삼각대 높고 그래서 손이 두 개라 이렇게 힘들게 하고 있습니다. 일단 끊고 제가 한 거를 완성한 걸 보여드릴게요. 네, 완성을 했습니다. 지금 보시면 뭐 이렇게 망치를 한번 올려봤는데 장작을 벌써 차에 열흘 채 갖고 다니는데 비가 와서 뜯질 못했어요. 또 지금 뜯어서 보여드리고 싶은데 뜯으면 또 물 차고 힘들까봐 망치를 올렸습니다. 이 망치는 이게 쿠팡에서 샀는데 원래 이 황동으로 된 거는 좀 더 비싸더라고요. 안 샀어요. 그래서 그냥 싼 걸로 샀는데 괜찮은 것 같습니다. 이거 왜 있는 건지 모르겠네. 네, 그리고 보시면 이렇게 돼서 뭐 이렇게 장작을 두고 다닐 수도 있고 뭐 장작 굳이 두고 다닐 필요 없잖아요. 그리고 이거 그냥 이렇게 캔버스 재질로 튼튼해요. 근데 조금 이 번독이 마감이 조금 안 좋아요. 마감이 안 좋고, 그리고 여기 보면은 번독 쉘프 이뻐요. 이거 이쁘고 이렇게 스탠리 아이스박스 위에 올려놓으면 딱 이렇게 사이즈 맞아요. 아이스박스도 바꿔야 되는데 비싸더라고요. 일단 그렇습니다. 그리고 굉장히 안정적이고 약간 이 번독이 마감이 안 좋아. 이렇게 리뷰를 받은 사람들이 마감이 안 좋다고 하더라고요. 근데 또 가격이 뭐 그렇게 좀 괜찮고 하니까 쓰고 있습니다. 그리고 이 번독이 이 모양이 비슷한 디자인이 되게 많아요. 근데 국산이 같은데 카피본은 아니고 가격은 비슷한데 보면은 번독 제품은 여기서 끊겨요. 이게 마감이 여기서 이렇게. 근데 국산 제품이든 뭐 카피 제품은 여기 쭉 이어지더라고요. 이렇게 쭉 이어지는데 그건 뭐 자기가 사기 마음에 드는 거 사시면 될 것 같습니다. 자기라고 하니까 좀 그러네요. 본인이. 그리고 크기는 뭐 사이트 보면 다 나오니까 아실 거고, 제가 자가 없으니까 이렇게 손바닥 제 손이 이렇게 크진 않고 뭐 아이스박스에 보시면 될 것 같습니다. 할 말이 많았는데 기억이 안 나요.